হ্যাঁ? হ্যাঁ। হ্যাঁ? কি হল, কি হল? হারি গেল গেলা। কি, কি, কি হারাল? কি হারাল রে নেলবালু দা? পুঁতি হারি গেল গেলা। কি, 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 কি? পাইছিয়া, পাইছিয়া। তুই মুখা দি সব। A few moments later. খরচ আন, খরচ টরচ নাই? কি খরচ আনিম? তেল, নুন, পিঁয়াজি, জিরা, মরুচ, এই পাঁচটা আনবো। পাঁচটা? হ্যাঁ, তুই বল শুনিয়ে রাখ। যদি না আনিস, একটা খরচও ইয়ে করবো না। তাহলে আনিম এরা। হ্যাঁ, হ্যাঁ। তা গেলুম। না, থোকান বলে আছে। বাপ, কি না থোকান আরো? তা যাং মুই। নেই। ভাই, ফর্ম হারা যাবে না রে। আজি বলে থোকান দিবি বলে। হ্যাঁ, নেলবালু দা, কুটে যাস? হ্যাঁ? হ্যাঁ। কি হল, কি হল? হারি গেল গেলা। কি, কি, কি হারাল? কি হারাল রে নেলবালু দা? পুঁতি হারি গেল গেলা। কি, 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 কি? পাইছিয়া, পাইছিয়া। তুই মুখা দি সর্বনাশ করলু রে ভাই। পাইছিয়া হারাল? এলা? পাইছিয়া হারাল? আরে ধুর, পাইছি না, মোর খরচ হারি গেছে। হেরে কুটে খরচ হারাল দি জঙ্গল ভাই? শালা, তুই মোর সর্বনাশ তোর হাতত তো খরচ মুই দেখুঙি নাই। আরে, তুই ব্যাপারটা বুঝিস না ভাই। মুই হলুং শুলি হেরা। হ্যাঁ। মোর মাইয়া মোক পাঁচটা খরচ বাতে দিছে। হ্যাঁ, কি কি খরচ বাতে দিছে? বাতে হারি গেল, গেল, মুই এলা কোনটা পাগলা দেখ তো কেমন লাগে। ওই লে। তুই কেনে মোক আজ গুবিতে আকলু রে? মুই কি জানুম তা রে, তুই আর খরচ বাতে দিছে, তো কারণ এগুলো কাগজ লেখি দেয় নাই? মুইও ভাই লেখাপড়া না জানাং, মোর মাইয়াও লেখাপড়া না জানে। হ্যাঁ। এলা মোক লাগে তো, এলা মুই যে খরচ দিন আনকে কয়টা খরচ বাতে দিছে, দেখুন কুটে থাকি বাতে দিছে। মুই তুই লেলা কমারে না বাংলা। হ্যাঁ, হ্যাঁ। এলা হই তুই মোর মজাখান করলু রে। বাড়ি গেলি ভাব মোর আজি কি দশা হয় আজি। জাং রে, আজি যে কি যে হবে আজি ভাই, মোক তো ঠকবে চাইছে আগতে। না, এই খরচ ফামি হারিয়ে গেছে। পায়ে ঘাটা একটা লই আছে, একটা চেঙা মো আও করলে, মো ওদি ফাম হারিয়ে গেছে। মুই এলা কি করুম গেলা? কে শুনিয়ে রে পাঁচটা খরচ আছে? ও বাবা রে, ও বাবা রে, ও বাবা রে। আরে, হইছে রে, হইছে রে, মুখ না মারি দে, হইছে রে। ও বাবা রে। মালিক লোকটা দে, ভাই, মুই রিয়া না থাকুং দে, মুই পালাং দে, মুখে ধরবি আর।